Hi everyone, good morning. Welcome to my channel BannusMom. సో టైం ఇప్పుడు మార్నింగ్ 5 అయింది. రాత్రంతా వర్షం పడింది, క్లైమేట్ సూపర్గా ఉంది, రోడ్లన్నీ తడిచిపోయాయి. అండ్ మేము శ్రీశైలం వెళ్తున్నాం అనమాట. శ్రీశైలం దగ్గర మల్లెల తీర్థం అనే వాటర్ ఫాల్ ఉంది. సో ఫస్ట్ దాని దగ్గరికి వెళ్దామని ఎర్లీ మార్నింగ్ స్టార్ట్ అయిపోయాం. దాంట్లో బ్రేక్ఫాస్ట్ చేసాం, కాఫీ తీసుకున్నాం. అండ్ మేము ఇప్పుడు మా రిలేటివ్స్ ఇంటికి వెళ్తున్నాం. అక్కడి నుంచి మేము అందరం కలిసి ఒకే కార్లో శ్రీశైలం మల్లెల తీర్థం వాటర్ ఫాల్ దగ్గరికి వెళ్తున్నాం అనమాట. సో ఈ వాటర్ ఫాల్ హైదరాబాద్ టు శ్రీశైలం వెళ్తున్నప్పుడు శ్రీశైలం కంటే ముందే వస్తుంది, అంటే ఆల్మోస్ట్ 60 కిలోమీటర్స్ ముందే వస్తుంది అనమాట. సో గూగుల్ మ్యాప్ పెట్టుకొని చక్కగా వెళ్ళిపోవచ్చు. రోడ్ అంతా బాగానే ఉంటుంది, కానీ ఆ వాటర్ ఫాల్ ఎక్కడైతే ఉందో ఆ విలేజ్ రోడ్ మాత్రం ఇలా కచ్చాగా ఉంటుంది. బట్ స్టిల్ హ్యాపీగా వెళ్ళిపోవచ్చు వర్షం పడకపోతే. అండ్ వాటర్ ఫాల్ టైమింగ్స్ మార్నింగ్ 9 to ఈవినింగ్ 5. ఇది ఎంట్రీ పాయింట్. అండ్ ఇక్కడ పైన ఇలా కూర్చోడానికి చాలా ప్లేస్ ఉందన్నమాట. సో ఎవరైనా బ్రేక్ఫాస్ట్ కానీ లంచ్ కానీ క్యారీ చేస్తే ఇక్కడ కూర్చొని తినడానికి మంచి సిట్అవుట్స్ ఉన్నాయి, షేడ్ ఉంది, చాలా గ్రీనరీ ఉంది, బాగుంది పార్క్ లాగా. సో ఇక్కడ నుంచి వాటర్ ఫాల్ దగ్గరికి వెళ్ళడానికి ఆల్మోస్ట్ 300 స్టెప్స్ దిగాలన్నమాట కిందకి. దేర్ వి గో. చాలా కష్టపడి దిగాము. దిగడం ఈజీ చెప్పాలంటే, ఎక్కేటప్పుడు మాత్రం కనిపిస్తాయి చుక్కలు. చుట్టూరు గ్రీనరీ, కొండలు, అసలు చూడడానికి ఎంత బాగుందంటే ఇట్ ఈస్ లైక్ అన్ ఐ ఫీస్ట్ అనమాట. సో వన్స్ ఇన్ ఏ ఇయర్ అయినా ఇలాంటి ప్లేసెస్కి వస్తే ఆ కొన్ని రోజులైనా ఒక ఫ్రెష్ ఆక్సిజన్ తీసుకోవచ్చిన ఫీలింగ్ నాకు ఉంటుంది. లుక్ ఎట్ ద గ్రీనరీ, బ్యూటిఫుల్. అసలు చెప్పాలంటే నేచర్ సౌండ్స్, వాటర్ ఫాల్ సౌండ్, వాటర్ సౌండ్, బర్డ్స్, అసలు ఆ నేచర్ సౌండ్స్ అన్నీ వింటుంటే ఎంత బాగుందో తెలుసా. ఈ చెట్లు ఎంత హైట్ ఉన్నాయంటే షూట్ చేద్దామని స్టార్ట్ చేస్తే ఎంత పైకి వెళ్తున్నా చెట్లు ఉన్నాయి. అంత షాడో అనమాట చుట్టూరు, అంత చీకటిగా ఉంది ఫారెస్ట్ లోపల. వీఆర్ ఆల్మోస్ట్ ఇన్ టు అ థిక్ ఫారెస్ట్. లుక్ ఎట్ దెమ్. అండ్ ఫైనలీ దిస్ ఈస్ ద వాటర్ ఫాల్. చాలా హైట్ నుంచి పడుతుంది. ఇంకా మాన్సూన్ స్టార్ట్ అవ్వలేదు మేము వెళ్ళే టైంకి, కానీ ప్రీవియస్ 1 వీక్ వర్షం పడింది కాబట్టి ఈ మాత్రం వాటర్ స్టార్ట్ అయింది. సో ఇది బ్రిడ్జ్ అనమాట. సో ఇక్కడ నుంచి చూడాలనుకున్న వాళ్ళు చూడొచ్చు, లేదా దగ్గరికి వెళ్ళి తడవాలి, హ్యాపీగా ఎంజాయ్ చేయాలనుకున్న వాళ్ళు వెళ్ళొచ్చు. అంత హైట్ నుంచి వాటర్ పడుతుంది. ఆల్మోస్ట్ థిక్ ఫారెస్ట్లో ఉన్నాము. అండ్ ద బెస్ట్ టైమ్ టు విజిట్ ఈజ్ సాటర్డే, సండే అండ్ మండే. ఎందుకంటే రెస్ట్ ఆఫ్ ద వీక్ డేస్లో ఏంటంటే కొంచెం లోన్లీగా ఉంటుంది ఈ ప్లేస్. అండ్ దెర్ ఈస్ ఆల్సో రూమర్ దట్ టైగర్స్ ఆర్ మూవింగ్ అరౌండ్. సో మేక్ ష్యూర్ దట్ యూ కమ్ ఇన్ గ్రూప్స్. అండ్ హియర్ ఈస్ మై లిటిల్ వన్ బన్ను, ఆల్ సెట్ టు గెట్ ఇన్ టు ద వాటర్. చూసారా వాడి అటైర్. అండ్ హియర్ ఇస్ ద బాయ్స్ గ్యాంగ్. వాటర్లో దిగేటప్పుడు వీడు భయపడతాడేమో అనుకున్నాను మా చిన్నోడు, కానీ ఏం భయపడలేదు. వాటర్ కొంచెం చల్లగానే ఉంది, కానీ వీళ్ళందరూ కలిసి బాగా ఎంజాయ్ చేశారనమాట. ఆల్మోస్ట్ 2-3 అవర్స్ అక్కడే ఉన్నాం.
దట్ ఈస్ ఇట్ ఫ్రెండ్స్. హైదరాబాద్ దగ్గరలో ఎప్పుడైనా మీకు వాటర్ ఫాల్కి వెళ్ళాలి, కొంచెం వీకెండ్ స్పెండ్ చేయాలనుకుంటే దిస్ ఈజ్ ద బెస్ట్ ప్లేస్. బట్ మేక్ ష్యూర్ యూ కమ్ ఇన్ గ్యాంగ్. సో ఇక్కడి నుంచి మేము తర్వాత ఆక్టోపస్ వ్యూ పాయింట్కి వెళ్ళాము. అది ఎలా వెళ్ళాము ఏంటి అనేది మీకు నేను నెక్స్ట్ వీడియోలో చెప్తాను. సో క్యాచ్ యూ సూన్. అంటిల్ దెన్ బై బై, టేక్ కేర్.